게임이나 업무 중 키보드 소음에 스트레스를 받는 경험 자주 하시죠? 타이핑할 때마다 요란한 소음에 집중이 흐트러지거나 다른 이들에게 방해가 될까 걱정스럽습니다. 또한 장시간 사용 시 손목이 아프거나 피로감이 쌓이는 일도 흔합니다. 이런 고민을 시원하게 해결할 수 있는 제품이 있습니다. 바로 AULA F108PRO 기계식 키보드입니다. 이 키보드는 소음 문제를 줄여주는 다양한 스위치 옵션을 제공합니다. 또한 게시킥 구조로 설계되어 오랜 시간 동안 사용해도 손목에 부담이 가지 않도록 돕습니다. 특히 RGB 백라이트와 맞춤형 디스플레이를 통해 사용자의 취향에 맞게 설정할 수 있어 더욱 매력적입니다. 사용법도 간편해 블루투스나 USB-C로 연동 시 여러 기기 간에 쉽게 전환할 수 있는 점도 큰 장점입니다. 이 제품은 많은 사용자들로부터 높은 만족도를 얻고 있습니다. 수백 개의 긍정적인 리뷰가 이를 입증하고 있으며 사용자들은 소음이 줄어든 덕분에 작업 집중도가 높아졌다는 후기를 남겨주고 있습니다. 실제로 이 제품을 사용해본 사람들의 평균 평점도 높은 편입니다. 키보드로 인해 스트레스를 받던 분이라면 AULA F108PRO를 고려해보세요. 사용 후 확실한 변화를 느낄 수 있을 것입니다.